제 방구를 사랑해주시는 여러분들께 한 말씀 드립니다. 방구를 보셨다면 꼭 구독해주세요. 구독을 안 하신다면 방구 영상은 올라가지 않습니다. 여러분의 성원에 힘입어 방구 영상을 많이 올릴 수 있게 구독 꼭 해주세요. 방구를 봤으면 구독을 하란 말이야! 나올 것 같은데. 방금 많이 나왔는데. 방금 진짜 많이 배웠는데. 교회 나가야겠다. 안 나오려나 보다. 방금 많이 키긴 했어. 안 나오네. 아, 분명히 나오려고 했는데.